நமः. ஓம் காலாய நமः. ஓம் காலகாலாய நமः. ஓம் காலதர்ப்பதமனாய நமः. ஓம் மிருத்யுஞ்சயாய நமः. ஓம் அமர்த்யாய நமः. ஓம் மத்யபயப்ரதாய நமः. ஓம் ஜீவதாராய நமः. ஓம் சர்வதாராய நமः. ஓம் பக்தாவன சமர்த்தாய நமः. ஓம் பக்தாவன பிரதிஜ்ஞாய நமः. ஓம் அன்னவஸ்திரதாய நமः. ஓம் ஆரோக்கியக்ஷேமதாய நமः. ஓம் தனமாங்கல்யப்ரதாய நமः. ஓம் ருத்திஸ்திதாய நமः. ஓம் புத்திரமித்ரகலத்ரபந்துதாய நமः. ஓம் யோகக்ஷேமவாஹாய நமः. ஓம் ஆபத்பாந்தவாய நமः. ஓம் மார்கபந்தவே நமः. ஓம் புக்திமுக்திஸ்வர்கபாவர்கதாய நமः. ஓம் பிரியாய நமः. ஓம் பிரீத்திவர்தனாய நமः. ஓம் அந்தர்யாமினே நமः. ஓம் சச்சிதாத்மனே நமः. ஓம் ஆனந்தாய நமः. ஓம் ஆனந்ததாய நமः. ஓம் பரமேஸ்வராய நமः. ஓம் பரபிரம்மனே நமः. ஓம் பரமாத்மனே நமः. ஓம் ஞானஸ்வரூபிணே நமः. ஓம் ஜகதப்பித்ரே நமः. ஓம் பக்தானம் மாத்ரு பிதாமகாய நமः. ஓம் பக்தபயப்ரதாய நமः. ஓம் பக்தபராதீனாய நமः. ஓம் பக்தானுகிரககாரதாய நமः. ஓம் சரணாகதவஸ்தலாய நமः. ஓம் பக்திசக்திப்ரதாய நமः. ஓம் ஞானவைராக்கியதாய நமः. ஓம் பிரேமப்ரதாய நமः. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமः. ஓம் ஹிருதய கந்தீர்வேதகாய நமः. ஓம் கர்மத்வம்சினே நமः. ஓம் சுத்த சத்வஸ்திதாய நமः. ஓம் குணாதீத குணாத்மனே நமः. ஓம் ஆனந்த கல்யாண குணாய நமः. ஓம் அமித பராக்கிரமாய நமः. ஓம் ஜெயினே நமः. ஓம் துதர்ஷோப்யாய நமः. ஓம் அபராஜிதாய நமः. ஓம் த்ருலேகேஷு அசகந்திகதயே நமः. ஓம் அசக்கியரஹிதாய நமः. ஓம் சர்வசக்திமூர்த்தயே நமः. ஓம் ஸ்வரூபசுந்தராய நமः. ஓம் சுலோச்சனாய நமः. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமः. ஓம் அருப்பாவக்தாய நமः. ஓம் அச்சிந்த்யாய நமः. ஓம் சூக்ஷ்மாய நமः. ஓம் சர்வாந்தர்யாமினே நமः. ஓம் மனோவாகதீதாய நமः. ஓம் பிரேமமூர்த்தயே நமः. ஓம் சுலூபதுல்லபாய நமः. ஓம் அசாய சகாயாய நமः. ஓம் அநாதநாததீனபந்தவே நமः. ஓம் சர்வபாரப்ரதே நமः. ஓம் அகர்மணே கர்ம சுகர்மிணே நமः. ஓம் புண்ணிய சரவண கீர்த்தனாய நமः. ஓம் தீர்த்தாய நமः. ஓம் வாசுதேவாய நமः. ஓம் சதாம் கதயே நமः. ஓம் சத்பரனாய நமः. ஓம் லோகநாதாய நமः. ஓம் பாவனநாகாய நமः. ஓம் அமிர்தாம்சவே நமः. ஓம் பாஸ்கர பிரபாய நமः. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமः. ஓம் சத்ய தர்ம பராணாய நமः. ஓம் சித்தேஸ்வராய நமः. ஓம் சித்த சங்கல்பாய நமः. ஓம் யோகேஸ்வராய நமः. ஓம் பகவதே நமः. ஓம் பக்தவஸ்தலாய நமः. ஓம் சத்புருஷாய நமः. ஓம் புருஷோத்தமாய நமः. ஓம் சத்யதத்வ போதகாய நமः. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமः. ஓம் அபேதானந்த அனுபவ பிரதாய நமः. ஓம் சம சர்வமத சம்மதாய நமः. ஓம் தட்சிணாமூர்த்தயே நமः. ஓம் வெங்கடேஸ்வர ரமணாய நமः. ஓம் அத்புதானந்தச்சரியாய நமः. ஓம் பிரபன்னாதிஹராய நமः. ஓம் சம்சார சர்வதுக்க ஷயக்கராய நமः. ஓம் சர்வவித் சர்வதோமுகாய நமः. ஓம் சர்வாந்த பரிஸ்திதாய நமः. ஓம் சர்வமங்களகாராய நமः. ஓம் சர்வபீஷ்டப்பிரதாய நமः. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமः. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமः. ஓம் ஸ்ரீராம் ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமः. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமः. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமः. ஓம் சேஷசாயினே நமः. ஓம் கோதாவரி தட ஷீரடி வாசினே நமः.
ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வஹிருத்தவாசினே நமஹ. ஓம் பூதவாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவவர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்ரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தனமாங்கல்யப்ரதாய நமஹ. ஓம் ருத்திஸ்திதாய நமஹ. ஓம் புத்திரமித்ரகலத்ரபந்துதாய நமஹ. ஓம் யோகக்ஷேமவாஹாய நமஹ. ஓம் ஆபத்பாந்தவாய நமஹ. ஓம் மார்கபந்தவே நமஹ. ஓம் புக்திமுக்திஸ்வர்கபாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்திவர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபிணே நமஹ. ஓம் ஜகதப்பித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு பிதாமகாய நமஹ. ஓம் பக்தபயப்ரதாய நமஹ. ஓம் பக்தபராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகதவஸ்தலாய நமஹ. ஓம் பக்திசக்திப்ரதாய நமஹ. ஓம் ஞானவைராக்கியதாய நமஹ. ஓம் பிரேமப்ரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர்வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்திகதயே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்திமூர்த்தயே நமஹ. ஓம் ஸ்வரூபசுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ. ஓம் அருப்பாவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ. ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாததீனபந்தவே நமஹ. ஓம் சர்வபாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதயே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பராணாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்யதத்வ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயக்கராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம் ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ.
ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்ரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தன மாங்கல்யப்ரதாய நமஹ. ஓம் ருத்திஸ்திதாய நமஹ. ஓம் புத்திர மித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்தி வர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதபித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப்ப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்தி மூர்த்தயே நமஹ. ஓம் ஸ்வரூப சுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ. ஓம் அருப்பவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ. ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாத தீனபந்தவே நமஹ. ஓம் சர்வ பாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதையே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பராணாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்ய தத்வ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயக்கராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ.
ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్. జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ షీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృద వాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమద్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధన మాంగళ్యప్రదాయ నమః. ఓం రుద్ధిస్థితాయ నమః. ఓం పుత్రమిత్ర కలత్ర బంధుతాయ నమః. ఓం యోగక్షేమ వాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తి ముక్తి స్వర్గ భావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృ పితామహాయ నమః. ఓం భక్త భయప్రదాయ నమః. ఓం భక్త పరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగత వత్సలాయ నమః. ఓం భక్తి శక్తి ప్రదాయ నమః. ఓం జ్ఞాన వైరాగ్యదాయ నమః. ఓం ప్రేమ ప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాప కర్మ వాసన క్షయకరాయ నమః. ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుత్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః. ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శశోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకందికదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహరూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్య శ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః.
ஓம் சம்சார சர்வதுக்க ஷயக்கராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம். ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்ரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தனம் மாங்கல்யப்ரதாய நமஹ. ஓம் ருத்திஸ்திதாய நமஹ. ஓம் புத்திரமித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்தி வர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதபித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்தி மூர்த்தயே நமஹ. ஓம் ஸ்வரூப சுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ. ஓம் அருப்பாவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ. ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாத தீனபந்தவே நமஹ. ஓம் சர்வ பாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதையே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பராணாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்ய தத்துவ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ.
ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః. ఓం సంసార సర్వదుఃఖక్షయకరాయ నమః. ఓం సర్వవిత్ సర్వతోముఖాయ నమః. ఓం సర్వాంత పరిస్థితాయ నమః. ఓం సర్వమంగళకారాయ నమః. ఓం సర్వభీష్టప్రదాయ నమః. ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్. జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ షీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృదవాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమద్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యప్రదాయ నమః. ఓం వృద్ధిస్థితాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుతాయ నమః. ఓం యోగక్షేమవాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గభావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృపితామహాయ నమః. ఓం భక్తభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం భక్తిశక్తిప్రదాయ నమః. ఓం జ్ఞానవైరాగ్యదాయ నమః. ఓం ప్రేమప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాపకర్మ వాసన క్షయకరాయ నమః. ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుప్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః. ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శశోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకందికదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహ్రూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్యశ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః.
ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః. ఓం సంసార సర్వదుఃఖక్షయకరాయ నమః. ఓం సర్వవిత్ సర్వతోముఖాయ నమః. ఓం సర్వాంత పరిస్థితాయ నమః. ఓం సర్వమంగళకారాయ నమః. ఓం సర్వభీష్టప్రదాయ నమః. ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్. జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ షీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృదవాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమద్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యప్రదాయ నమః. ఓం రుద్ధిస్థితాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుతాయ నమః. ఓం యోగక్షేమవాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గభావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృపితామహాయ నమః. ఓం భక్తభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం భక్తిశక్తిప్రదాయ నమః. ఓం జ్ఞానవైరాగ్యదాయ నమః. ఓం ప్రేమప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాపకర్మ వాసన క్షయకరాయ నమః. ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుప్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః. ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శశోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకందికదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహరూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్యశ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః.
ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்யதத்வ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயகராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம். ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்பிரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தனம் மாங்கல்யப்பிரதாய நமஹ. ஓம் ருத்திஸ்திதாய நமஹ. ஓம் புத்திரமித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்திவர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதபித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்தி மூர்த்தயே நமஹ. ஓம் ஸ்வரூப சுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ. ஓம் அருப்பாவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ. ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாத தீனபந்தவே நமஹ. ஓம் சர்வ பாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதையே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ.
ஓம் பாவனநாகாய நமः. ஓம் அமிர்தாம்சவே நமः. ஓம் பாஸ்கர பிரபாய நமः. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமः. ஓம் சத்ய தர்ம பராணாய நமः. ஓம் சித்தேஸ்வராய நமः. ஓம் சித்த சங்கல்பாய நமः. ஓம் யோகேஸ்வராய நமः. ஓம் பகவதே நமः. ஓம் பக்தவஸ்தலாய நமः. ஓம் சத்புருஷாய நமः. ஓம் புருஷோத்தமாய நமः. ஓம் சத்ய தத்துவ போதகாய நமः. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமः. ஓம் அபேதானந்த அனுபவ பிரதாய நமः. ஓம் சம சர்வமத சம்மதாய நமः. ஓம் தட்சிணாமூர்த்தயே நமः. ஓம் வெங்கடேஸ்வர ரமணாய நமः. ஓம் அத்புதானந்தச்சரியாய நமः. ஓம் பிரபன்னாதிஹராய நமः. ஓம் சம்சார சர்வதுக்க ஷயகராய நமः. ஓம் சர்வவித் சர்வதோமுகாய நமः. ஓம் சர்வாந்த பரிஸ்திதாய நமः. ஓம் சர்வமங்களகாராய நமः. ஓம் சர்வபீஷ்டப்பிரதாய நமः. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமः. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமः. ஓம் ஸ்ரீராம் ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமः. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமः. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமः. ஓம் சேஷ சாயினே நமः. ஓம் கோதாவரி தட ஷீரடி வாசினே நமः. ஓம் பக்த ஹிருதலாயாய நமः. ஓம் சர்வ ஹிருத்த வாசினே நமः. ஓம் பூத வாசாய நமः. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமः. ஓம் காலதீதாய நமः. ஓம் காலாய நமः. ஓம் காலகாலாய நமः. ஓம் காலதர்ப்பதமனாய நமः. ஓம் மிருத்யுஞ்சயாய நமः. ஓம் அமத்யாய நமः. ஓம் மத்யபயப்பிரதாய நமः. ஓம் ஜீவதாராய நமः. ஓம் சர்வதாராய நமः. ஓம் பக்தாவன சமர்த்தாய நமः. ஓம் பக்தாவன பிரதிஜ்ஞாய நமः. ஓம் அன்னவஸ்திரதாய நமः. ஓம் ஆரோக்கியக்ஷேமதாய நமः. ஓம் தனமாங்கல்யப்பிரதாய நமः. ஓம் ருத்திஸ்திதாய நமः. ஓம் புத்திரமித்ரகலத்ரபந்துதாய நமः. ஓம் யோகக்ஷேம வாஹாய நமः. ஓம் ஆபத்பாந்தவாய நமः. ஓம் மார்கபந்தவே நமः. ஓம் புக்தி முக்தி ஸ்வர்கபாவர்கதாய நமः. ஓம் பிரியாய நமः. ஓம் பிரீத்திவர்தனாய நமः. ஓம் அந்தர்யாமினே நமः. ஓம் சச்சிதாத்மனே நமः. ஓம் ஆனந்தாய நமः. ஓம் ஆனந்ததாய நமः. ஓம் பரமேஸ்வராய நமः. ஓம் பரபிரம்மனே நமः. ஓம் பரமாத்மனே நமः. ஓம் ஞானஸ்வரூபினே நமः. ஓம் ஜகதப்பித்ரே நமः. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமः. ஓம் பக்த பயப்பிரதாய நமः. ஓம் பக்த பராதீனாய நமः. ஓம் பக்தானுகிரககாரதாய நமः. ஓம் சரணாகத வஸ்தலாய நமः. ஓம் பக்தி சக்தி பிரதாய நமः. ஓம் ஞான வைராக்கியதாய நமः. ஓம் பிரேம பிரதாய நமः. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமः. ஓம் ஹிருதய கந்தீர் வேதகாய நமः. ஓம் கர்மத்வம்சினே நமः. ஓம் சுத்த சத்வஸ்திதாய நமः. ஓம் குணாதீத குணாத்மனே நமः. ஓம் ஆனந்த கல்யாண குணாய நமः. ஓம் அமித பராக்கிரமாய நமः. ஓம் ஜெயினே நமः. ஓம் துதர்ஷ சோப்யாய நமः. ஓம் அபராஜிதாய நமः. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமः. ஓம் அசக்கியரஹிதாய நமः. ஓம் சர்வசக்தி மூர்த்தயே நமः. ஓம் ஸ்வரூப சுந்தராய நமः. ஓம் சுலோச்சனாய நமः. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமः. ஓம் அருப்பாவக்தாய நமः. ஓம் அச்சிந்த்யாய நமः. ஓம் சூக்ஷ்மாய நமः. ஓம் சர்வாந்தர்யாமினே நமः. ஓம் மனோவாகதீதாய நமः. ஓம் பிரேமமூர்த்தயே நமः. ஓம் சுலூபதுல்லபாய நமः. ஓம் அசாய சகாயாய நமः. ஓம் அநாதநாத தீனபந்தவே நமः. ஓம் சர்வபாரப்ரதே நமः. ஓம் அகர்மணே கர்ம சுகர்மினே நமः.
ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதையே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பராணாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்ய தத்வ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயகராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம். ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்பிரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தனம் மாங்கல்யப்பிரதாய நமஹ. ஓம் ருத்திஸ்திதாய நமஹ. ஓம் புத்திரமித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்தி வர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதபித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயகராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்தி மூர்த்தயே நமஹ. ஓம் ஸ்வரூப சுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ. ஓம் அருப்பாவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ.
ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாத தீனபந்தவே நமஹ. ஓம் சர்வ பாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதயே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பரானாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்ய தத்துவ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயகராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம் ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்பிரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தன மாங்கல்ய பிரதாய நமஹ. ஓம் ருத்தி ஸ்திதிதாய நமஹ. ஓம் புத்திர மித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்தி வர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதப்பித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜெயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ. ஓம் அசக்கியரஹிதாய நமஹ. ஓம் சர்வசக்தி மூர்த்தயே நமஹ. ஓம் ஸ்வரூப சுந்தராய நமஹ. ஓம் சுலோச்சனாய நமஹ. ஓம் பஹ்ரூப விஸ்வமூர்த்தயே நமஹ.
ஓம் அருப்பாவக்தாய நமஹ. ஓம் அச்சிந்த்யாய நமஹ. ஓம் சூக்ஷ்மாய நமஹ. ஓம் சர்வாந்தர்யாமினே நமஹ. ஓம் மனோவாகதீதாய நமஹ. ஓம் பிரேமமூர்த்தயே நமஹ. ஓம் சுலூபதுல்லபாய நமஹ. ஓம் அசாய சகாயாய நமஹ. ஓம் அநாதநாத தீனபந்தவே நமஹ. ஓம் சர்வ பாரப்ரதே நமஹ. ஓம் அகர்மணே கர்ம சுகர்மினே நமஹ. ஓம் புண்ணிய சரவண கீர்த்தனாய நமஹ. ஓம் தீர்த்தாய நமஹ. ஓம் வாசுதேவாய நமஹ. ஓம் சதாம் கதயே நமஹ. ஓம் சத்பரனாய நமஹ. ஓம் லோகநாதாய நமஹ. ஓம் பாவனநாகாய நமஹ. ஓம் அமிர்தாம்சவே நமஹ. ஓம் பாஸ்கர பிரபாய நமஹ. ஓம் பிரம்மச்சரிய தபச்சரியாதி சுர்வதாய நமஹ. ஓம் சத்ய தர்ம பராணாய நமஹ. ஓம் சித்தேஸ்வராய நமஹ. ஓம் சித்த சங்கல்பாய நமஹ. ஓம் யோகேஸ்வராய நமஹ. ஓம் பகவதே நமஹ. ஓம் பக்தவஸ்தலாய நமஹ. ஓம் சத்புருஷாய நமஹ. ஓம் புருஷோத்தமாய நமஹ. ஓம் சத்ய தத்வ போதகாய நமஹ. ஓம் காமாதி சர்வ அஜ்ஞானத்வம்சினே நமஹ. ஓம் அபேதானந்த அனுபவ பிரதாய நமஹ. ஓம் சம சர்வமத சம்மதாய நமஹ. ஓம் தட்சிணாமூர்த்தயே நமஹ. ஓம் வெங்கடேஸ்வர ரமணாய நமஹ. ஓம் அத்புதானந்தச்சரியாய நமஹ. ஓம் பிரபன்னாதிஹராய நமஹ. ஓம் சம்சார சர்வதுக்க ஷயகராய நமஹ. ஓம் சர்வவித் சர்வதோமுகாய நமஹ. ஓம் சர்வாந்த பரிஸ்திதாய நமஹ. ஓம் சர்வமங்களகாராய நமஹ. ஓம் சர்வபீஷ்டப்பிரதாய நமஹ. ஓம் சமரச சன்மார்க்க ஸ்தாபனாய நமஹ. ஓம் ஸ்ரீ சமர்த்த சத்குரு சாயிநாதாய நமஹ. ஓம் ஸ்ரீராம். ஜெய் ஸ்ரீராம். ஓம் ஸ்ரீ சாயிநாதாய நமஹ. ஓம் ஸ்ரீ லக்ஷ்மி நாராயணாய நமஹ. ஓம் ஸ்ரீ கிருஷ்ண ராம சிவ மாருத்யாதி ரூபாய நமஹ. ஓம் சேஷ சாயினே நமஹ. ஓம் கோதாவரி தட ஷீரடி வாசினே நமஹ. ஓம் பக்த ஹிருதலாயாய நமஹ. ஓம் சர்வ ஹிருத்த வாசினே நமஹ. ஓம் பூத வாசாய நமஹ. ஓம் பூத பவிஷ்யத் பாவ வர்ஜிதாய நமஹ. ஓம் காலதீதாய நமஹ. ஓம் காலாய நமஹ. ஓம் காலகாலாய நமஹ. ஓம் காலதர்ப்பதமனாய நமஹ. ஓம் மிருத்யுஞ்சயாய நமஹ. ஓம் அமத்யாய நமஹ. ஓம் மத்யபயப்ரதாய நமஹ. ஓம் ஜீவதாராய நமஹ. ஓம் சர்வதாராய நமஹ. ஓம் பக்தாவன சமர்த்தாய நமஹ. ஓம் பக்தாவன பிரதிஜ்ஞாய நமஹ. ஓம் அன்னவஸ்திரதாய நமஹ. ஓம் ஆரோக்கியக்ஷேமதாய நமஹ. ஓம் தன மாங்கல்ய பிரதாய நமஹ. ஓம் ருத்தி ஸ்திதிதாய நமஹ. ஓம் புத்திர மித்ர கலத்ர பந்துதாய நமஹ. ஓம் யோகக்ஷேம வாஹாய நமஹ. ஓம் ஆபத் பாந்தவாய நமஹ. ஓம் மார்க பந்தவே நமஹ. ஓம் புக்தி முக்தி ஸ்வர்க பாவர்கதாய நமஹ. ஓம் பிரியாய நமஹ. ஓம் பிரீத்தி வர்தனாய நமஹ. ஓம் அந்தர்யாமினே நமஹ. ஓம் சச்சிதாத்மனே நமஹ. ஓம் ஆனந்தாய நமஹ. ஓம் ஆனந்ததாய நமஹ. ஓம் பரமேஸ்வராய நமஹ. ஓம் பரபிரம்மனே நமஹ. ஓம் பரமாத்மனே நமஹ. ஓம் ஞானஸ்வரூபினே நமஹ. ஓம் ஜகதப்பித்ரே நமஹ. ஓம் பக்தானம் மாத்ரு தாத்ரு பிதாமகாய நமஹ. ஓம் பக்த பயப்பிரதாய நமஹ. ஓம் பக்த பராதீனாய நமஹ. ஓம் பக்தானுகிரககாரதாய நமஹ. ஓம் சரணாகத வஸ்தலாய நமஹ. ஓம் பக்தி சக்தி பிரதாய நமஹ. ஓம் ஞான வைராக்கியதாய நமஹ. ஓம் பிரேம பிரதாய நமஹ. ஓம் சமஸ்ய ஹிருதய தௌபல்ய பாப்ப கர்ம வாசன ஷயக்கராய நமஹ. ஓம் ஹிருதய கந்தீர் வேதகாய நமஹ. ஓம் கர்மத்வம்சினே நமஹ. ஓம் சுத்த சத்வஸ்திதாய நமஹ. ஓம் குணாதீத குணாத்மனே நமஹ. ஓம் ஆனந்த கல்யாண குணாய நமஹ. ஓம் அமித பராக்கிரமாய நமஹ. ஓம் ஜயினே நமஹ. ஓம் துதர்ஷ சோப்யாய நமஹ. ஓம் அபராஜிதாய நமஹ. ஓம் த்ருலேகேஷு அசகந்தி கதையே நமஹ.
ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహ్రూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథదీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్య శ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః. ఓం సంసార సర్వదుఃఖక్షయకరాయ నమః. ఓం సర్వవిత్ సర్వతోముఖాయ నమః. ఓం సర్వాంత పరిస్థితాయ నమః. ఓం సర్వమంగళకారాయ నమః. ఓం సర్వభీష్టప్రదాయ నమః. ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్. జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ షీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృదవాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమద్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యప్రదాయ నమః. ఓం వృద్ధిస్థితాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుతాయ నమః. ఓం యోగక్షేమవాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గభావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృపితామహాయ నమః. ఓం భక్తభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం భక్తిశక్తిప్రదాయ నమః. ఓం జ్ఞానవైరాగ్యదాయ నమః. ఓం ప్రేమప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాపకర్మ వాసన క్షయకరాయ నమః. ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుత్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః.
ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శశోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకంది కదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహ్రూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్య శ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః. ఓం సంసార సర్వదుఃఖక్షయకరాయ నమః. ఓం సర్వవిత్ సర్వతోముఖాయ నమః. ఓం సర్వాంత పరిస్థితాయ నమః. ఓం సర్వమంగళకారాయ నమః. ఓం సర్వభీష్టప్రదాయ నమః. ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్. జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ షీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృదవాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమధ్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యప్రదాయ నమః. ఓం వృద్ధిస్థితాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుతాయ నమః. ఓం యోగక్షేమవాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గభావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృపితామహాయ నమః. ఓం భక్తభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం భక్తిశక్తిప్రదాయ నమః. ఓం జ్ఞానవైరాగ్యదాయ నమః. ఓం ప్రేమప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాపకర్మ వాసన క్షయకరాయ నమః.
ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుప్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః. ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శశోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకంది కదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహ్రూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్య శ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః. ఓం అద్భుతానందచర్యాయ నమః. ఓం ప్రపన్నాతిహరాయ నమః. ఓం సంసార సర్వదుఃఖక్షయకరాయ నమః. ఓం సర్వవిత్ సర్వతోముఖాయ నమః. ఓం సర్వాంత పరిస్థితాయ నమః. ఓం సర్వమంగళకారాయ నమః. ఓం సర్వభీష్టప్రదాయ నమః. ఓం సమరస సన్మార్గ స్థాపనాయ నమః. ఓం శ్రీ సమర్థ సద్గురు సాయినాథాయ నమః. ఓం శ్రీరామ్ జై శ్రీరామ్. ఓం శ్రీ సాయినాథాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణాయ నమః. ఓం శ్రీ కృష్ణ రామ శివ మారుత్యాది రూపాయ నమః. ఓం శేషసాయినే నమః. ఓం గోదావరి తడ శీరడి వాసినే నమః. ఓం భక్త హృదయాయ నమః. ఓం సర్వహృదవాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూత భవిష్యత్ భావవర్జితాయ నమః. ఓం కాలతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమధ్యాయ నమః. ఓం మధ్యభయప్రదాయ నమః. ఓం జీవధారాయ నమః. ఓం సర్వధారాయ నమః. ఓం భక్తావన సమర్థాయ నమః. ఓం భక్తావన ప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యప్రదాయ నమః. ఓం వృద్ధిస్థితాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుతాయ నమః. ఓం యోగక్షేమవాహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గభావర్గతాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందాయ నమః. ఓం ఆనందదాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతపిత్రే నమః. ఓం భక్తానం మాతృతాతృపితామహాయ నమః. ఓం భక్తభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకారదాయ నమః. ఓం శరణాగతవత్సలాయ నమః.
ఓం భక్తి శక్తి ప్రదాయ నమః. ఓం జ్ఞాన వైరాగ్యదాయ నమః. ఓం ప్రేమ ప్రదాయ నమః. ఓం సమస్య హృదయ దౌర్బల్య పాప కర్మ వాసన క్షయకరాయ నమః. ఓం హృదయ గంధీర్వేదకాయ నమః. ఓం కర్మధ్వంసినే నమః. ఓం సుప్త సత్వస్థితాయ నమః. ఓం గుణాతీత గుణాత్మనే నమః. ఓం ఆనంద కళ్యాణ గుణాయ నమః. ఓం అమిత పరాక్రమాయ నమః. ఓం జయినే నమః. ఓం దుదర్శ శోప్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం త్రులేకేషు అసకంది కదయే నమః. ఓం అసఖ్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం స్వరూప సుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం పహరూప విశ్వమూర్తయే నమః. ఓం అరూపవ్యక్తాయ నమః. ఓం అచింత్యాయ నమః. ఓం సూక్ష్మాయ నమః. ఓం సర్వాంతర్యామినే నమః. ఓం మనోవాగతీతాయ నమః. ఓం ప్రేమమూర్తయే నమః. ఓం సులభదుర్లభాయ నమః. ఓం అసాయ సహాయాయ నమః. ఓం అనాథనాథ దీనబంధవే నమః. ఓం సర్వపారప్రదే నమః. ఓం అకర్మణే కర్మ సుకర్మిణే నమః. ఓం పుణ్య శ్రవణ కీర్తనాయ నమః. ఓం తీర్థాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సదాం కదయే నమః. ఓం సత్పరనాయ నమః. ఓం లోకనాథాయ నమః. ఓం పావననాగాయ నమః. ఓం అమృతాంశవే నమః. ఓం భాస్కర ప్రభాయ నమః. ఓం బ్రహ్మచర్య తపశ్చర్యాది సుర్వతాయ నమః. ఓం సత్యధర్మపరాయణాయ నమః. ఓం సిద్ధేశ్వరాయ నమః. ఓం సిద్ధ సంకల్పాయ నమః. ఓం యోగేశ్వరాయ నమః. ఓం భగవదే నమః. ఓం భక్తవత్సలాయ నమః. ఓం సత్పురుషాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం సత్యతత్వబోధకాయ నమః. ఓం కామాది సర్వ అజ్ఞానధ్వంసినే నమః. ఓం అభేదానంద అనుభవ ప్రదాయ నమః. ఓం సమ సర్వమత సమ్మతాయ నమః. ఓం దక్షిణామూర్తయే నమః. ఓం వెంకటేశ్వర రమణాయ నమః.